안녕하세요. 블린TV의 블린입니다. 지금 시각은 3일절 3시 31분입니다. 오늘 제가 3일절이라 학원에 안 가서 조금 출출해서 맛있는 걸 만들어 먹어보려고 합니다. 네, 오늘 먹을 음식은 달걀 스크램블입니다. 그러면은 한번 만들어 보도록 하겠습니다. 고고! 자, 먼저 준비물 소개를 해보도록 하겠습니다. 먼저 1인분, 저는 지금 1인분을 만들 거예요. 1인분일 때 계란 2알을 준비해 주시고요. 2인분이면 4알 이렇게. 근데 많이 안 드시면은 하나씩 늘리셔도 되고 원하는 계란의 양으로 만드셔도 됩니다. 근데 1인분일 땐 2알이 기본입니다. 그 다음 2알, 그리고 그릇, 계란 이거 깨서 넣을 그릇이랑 요거는 나중에 요 후라이팬에 이렇게 스크램블 해줄 때 필요한 젓가락. 이게 철제라서 철 젓가락보다는 나무 젓가락이 더 안전하고 여기 밑에 끓기지가 않아요. 그리고 거품기, 우유, 케찹, 마지막으로 후라이팬. 자, 스크램블 먹는데 왜 우유를 넣냐? 우유를 넣는 게 아니라 우유는 따로 먹을 겁니다. 그럼 한번 만들러 가볼까요? 고고! 자, 이제 한번 만들어 보도록 하겠습니다. 그러면 먼저 계란 2알을 여기 풀어줄게요. 계란 2알을 풀어줄게요. 요 그릇에다가 풀려면은 각 좀 잡고 계란 2알을 한번 풀어줄게요. 두 번째 푼 다음에 바로 손좀 잡을게요. 그 다음은 이렇게 계란 2알을 쭉 풀어주신 다음은 나무 젓가락 아니면 뭐 이렇게 저을 거 저는 거품기로 적겠습니다. 계란을 풀어주세요. 소금 간을 안 하셔도 됩니다. 해도 되는데 어차피 케찹이랑 같이 먹을 거라서 케찹도 짜고 소금도 짜니까 소금 간은 굳이 안 해주셔도 될 것 같아요. 저는 소금 간을 안 할 겁니다. 이렇게 계란을 열심히 풀어줘요. 어느 정도 풀렸다 싶으시면 이제 식용유가 필요해요. 식용유를 한번 꺼내겠습니다. 이렇게 기름을 여기에 올려줄게요. 그 전에 살짝 위험하니까 가스를 켜주고 밸브를 켜주고 불을 사용할 때는 조심조심 열이 오를 때까지 벌써 열이 좀 올랐어요. 열이 오를 때까지 기다렸다가 바로 해줄게요. 기름을 불 장면 이렇게 기름을 부어주겠습니다. 기름은 적당량 부어주고 그 다음에 한번 기름으로 기름을 한번 둘러줄게요. 조심조심 뜨거워요 여러분. 깜짝이야. 그 다음에 계란물을 마지막으로 좀 푼 다음에 이렇게 푼 다음에 부어줄게요.
하고 나면 피리 가죠. 원래 바로 넣자마자 해야 되는데 오늘은 그렇게 못했어요. 넣자마자 바로 이렇게 적어주셔야 돼요. 뼈가 좀 익혀줘요. 계란이 타지 않게. 계란 스크램블의 장점이 노른자를 먹는 게 좀 좋더라고요. 제가 원래 삶은 계란이나 계란 후라이 하면 노른자를 잘 안 먹거든요. 노른자를 안 좋아해서. 근데 요거 스크램블의 노른자는 맛있더라고요. 한번 이제 어느 정도 됐으니까 가스불을 끄고 줍니다. 그 다음에 접시에다가 이거를 조심조심 부어줘요. 짠! 깔끔하죠? 김이 모락모락 나요. 이렇게 모락모락 나는 데에다가 옮겨줘. 케첩을 열어줄게요. 케첩을 찍먹 하시는 분들도 있고 부먹 하시는 분들도 있어요. 근데 저는 두 개 다 할 거예요. 두 개 다 할 거예요. 일단은 제일 먼저 찍먹할 부분, 찍먹할 양을 짜줍니다. 찍먹할 건데 계란에 많이 묻으면 안 되겠죠? 하고 바로 먹을 것들 한 번에 쭉 짜줘요. 어차피 찍어 먹을 거라서 구워 먹는 이거는 많이 안 해요. 그 다음에 이제 우유를 따라줄 건데 요 컵에다가 우유를 따라줄게요. 계란 먹으면은 뭔가 저는 우유랑 같이 먹어야지 맛있다고 생각하거든요. 그래서 우유를 따라주겠습니다. 우유 이제 러브, 우유 이제 먼저. 그러면 한번 먹어보러 가시죠. 짠! 다 만들었어요. 이제 한번 시켜보도록 하겠습니다. 먼저 드세요. 라피니. 먼저 드세요. 그러면 한번 먹어볼게요. 되게 맛있어요. 굿. 우유. 그러면 오늘도 안녕.